영주가 정말 내 딸이 아닌 걸까? 한동석은 전화를 끊은 뒤에도 한참 동안 자리에 앉아 움직이지 못했다. 미국에 있는 친구가 방금 전 전한 그 소식은 그의 머릿속을 멍하게 만들었고 동시에 심장을 죄어왔다. 그 충격적인 진실이 믿기지 않아 다시 묻고 또 물었다. 그런데 친구는 대답 대신 서류 하나를 보내왔다. 오천수의 딸 영주와 미국에 사는 한 남자의 유전자 검사 결과. 그 결과는 단 한 줄의 문장으로 요약되었다.